เจ้า สบายดี FC แฟนคลับเบิดทุกท่านเนาะ ขอต้อนรับท่านเข้าสู่รายการพ่อสอนมาเล่า ซึ่งในมื้อนี้ถือว่าพวกเฮาได้ติดตามข่าวๆ ความเคลื่อนไหวของน้องธิดาลาว ที่ได้ไปออกสื่อเนาะ ทางโทรทัศน์ ทางทีวีทุกช่องทาง เลยมื้อนี้หมดมื้อเลยที่พ่อสอนติดตามเบิ่งเนาะ ก็ถือว่าหลายๆ ช่องทางที่ออกข่าว ซึ่งในนั้นก็ยังรวมไปถึงช่องยูทูบนำแด่ แล้วก็ทางช่อง แล้วก็ทางสถานีวิทยุเนาะ กระจายเสียงและหอกระจายข่าวเบิดทุกช่องทางเนาะ ที่นำเอาเพลงจากใจคนลาวของน้องธิดาลาวได้ขับฮ้องเอาไว้ ได้ไปเปิดให้พี่น้องเฮาได้ฟังกันเนาะ แล้วก็เป็นที่น่าชื่นชมตัวพี่น้องเนาะ ก็ถือว่าจากเด็กน้อยลาวผู้หนึ่งเนาะ ซึ่งอายุก็เพียงแต่ 11 ปีเท่านั้นเนาะ ที่มีความใฝ่ฝัน ถือว่าน้องมีความใฝ่ฝันอยากเป็นนักฮ้อง ก็เลยว่าติดต่อมาทางพ่อภู ศิวิไลเนาะ ก็ถือว่าหลังจากพ่อภู ศิวิไลได้ฟังนำสุ้มนำเสียงของน้องแล้ว ก็ถือว่าก็เป็นที่ถูกใจของพ่อภูเนาะ แล้วก็เลยฮับเอาน้องธิดาลาวนี้มาเป็นลูกสาวบุญธรรมผู้หนึ่ง แล้วก็ยังมีอีกข่าวหนึ่งเนาะพี่น้องเนาะ สิ่งที่พี่น้องยังบ่เคยฮู้ แล้วก็บ่เคยฟังมาจากไสเทื่อ อาจจะเป็นคลิปแรกที่พี่น้องสิได้รับฟังกันในต่อไปนี้นี่ละเนาะพี่น้องเนาะ ที่พ่อสอนสิมาเล่าต่อไปนี้ละเนาะ พ่อภู ศิวิไล เพิ่นยังมีลูกสาวอีกคนพี่น้องเนาะ แต่ว่าบ่ได้อยู่ในวงการบันเทิงเด้อพี่น้องเด้อ สำหรับลูกสาวเพิ่นผู้นี้เนาะ เพิ่นมักฮักในเรื่องกีฬา โดยเฉพาะแม่นกีฬาการแล่นนี่แหละพี่น้องเนาะ หรือว่าเว้าเป็นภาษาไทยก็คือว่าในการวิ่ง การวิ่งมาราธอนบ่สิ วิ่งอิหยังต่างๆ นี่ล่ะนะพี่น้องเนาะ พ่อสอนสิมาเว้าในมื้อนี้เนาะ ก็คือจะเอ่ยถึงเลยก็ถือว่าลูกสาวพ่อภูอีกผู้หนึ่ง นั่นก็คือน้องน้ำอิงพี่น้อง บัดนี้นี่พี่น้องก็คงสิฮู้ชื่อ และก็คงสิฮู้จักดีละบัดนี้เนาะ น้องน้ำอิงแม่นไผเนาะ ซึ่งก่อนหน้านั้น ก่อนน้องธิดาลาวสิเข้ามา ซึ่งน้องธิดาลาวสิมาอยู่นำพ่อภู ศิวิไลเนาะ พ่อภูได้ไปศูนย์กีฬาบ่พี่น้อง เพราะว่าจะไปฝากน้องมังกร ไปฝากน้องมังกรไปเข้าศูนย์กีฬาเนาะพี่น้องเนาะ แล้วก็ได้ไปพบพ้อกับน้องน้ำอิง ซึ่งว่าพ่อภูเองก็ได้ฮับเอาน้องน้ำอิงมาเป็นลูกสาวอีกคนหนึ่งเนาะ แต่ว่าน้องน้ำอิงนี่ถือว่าเพิ่นเป็นสายกีฬาโดยเฉพาะ แต่เรื่องฮ้องรำทำเพลงนี่ก็ยังบ่ทันเห็นพ่อภูที่ว่าให้สัมภาษณ์น้องเทื่อ แล้วก็บ่ทันได้เห็นพ่อภูเคลื่อนไหวเทื่อว่าน้องน้ำอิงหั้นจะฮ้องเพลงได้บ่ แต่ว่าเรื่องวงการกีฬานี่ถือว่าต้องยกให้น้องผู้นี้เลยเนาะ ก็ถือว่าเป็นข่าวดีอีกข่าวหนึ่งเนาะ ซึ่งในเมื่อวานนี้เนาะ พ่อภูได้โพสต์ข้อความระบุไว้ว่ามีลูกสาวอีกคนพี่น้องเนาะ แล้วก็สิ่งที่เป็นน่าเซอร์ไพรส์กว่านั้นนะพี่น้อง ก็คือว่าน้องน้ำอิงได้ไปแข่งขันงานกีฬาที่โคราชเนาะ ซึ่งในรายละเอียดเดี๋ยวพ่อสอนอนุญาตอ่านให้ฟังจักหน่อยเนาะ น้องน้ำอิงวิ่งเท้าเปล่า ลูกสาวพ่อภูวันนี้ไปแข่งที่โคราช สมัครและส่งเอกสารไปตามขั้นตอน เอกสารตรวจผ่านจนได้เข้าลู่แข่งขัน น้องได้ 1 เหรียญทอง 2 เหรียญเงิน ทำเอาพ่อและพี่ๆ ที่เชียร์อยู่ทางบ้านร้องไชโยเลย ก็ถือว่าเป็นสิ่งที่น่าประทับใจเนาะ แล้วก็สร้างความปิติยินดีครั้งยิ่งใหญ่อีกครั้งหนึ่ง ซึ่งมาให้พ่อภูและก็แม่ผึ้งเนาะ ซึ่งเป็นลูกสาวที่ไปลงแข่งขันกีฬาเนาะ ก็คือนั่นก็คือน้องน้ำอิงนั่นเองเนาะพี่น้องเนาะ แต่ตอนนี้ลูกสาวผมน้ำตาตกด้วยเหตุมีคนประท้วงว่าอายุไม่ถึงเกณฑ์ ทำให้ถูกยึด 1 เหรียญทอง และ 1 เหรียญเงิน นั่นก็คือหลังจากลงแข่งขันแล้วก็ชนะ ไป เป็นที่เรียบร้อยแล้วเนาะ ก็ถือว่าเข้าเส้นชัยแม่นหยังเรียบร้อย ก็ถือว่าเป็นผู้ชนะหั้นล่ะไป ทางภาคส่วนน้องน้ำอิง แต่มีคนมาประท้วงน้องเนาะว่าอายุบ่ฮอดเกณฑ์กำหนด เป็นหยังคือผ่านเข้า แล้วเป็นหยังคือได้หนึ่งเหรียญทองแล้วก็สองเหรียญเงินหั้นนะ ก็เลยเป็นประเด็นหม่องนี้นะพี่น้อง แต่ว่าพ่อผู้ก็มีคำเว้าที่มาปลอบใจน้องน้ำอิงคือกัน แต่ว่าในมุมมองของพวกท่านนี้คิดเห็นกันจั่งใดเนาะ เกี่ยวกับเรื่องนี้ สำหรับในมุมมองของพ่อสอนเองก็คิดว่า ถ้าน้องอายุบ่ถึงเกณฑ์ แล้วเป็นหยังคือบ่บอกแต่ทีแรก นี่คือเป็นคำถามสำหรับพ่อสอนเนาะ ถ้าเอฟซีท่านใดมีความคิดความเห็นจั่งใดก็มาให้คำตอบพ่อสอนนำเนาะ อยู่กล่องคอมเมนต์ก็แล้วกันเนาะ ตัวนี้เนาะ แต่ว่าตอนนี้นี่น้องน้ำอิงหั้นรู้สึกโศกเศร้าเสียใจที่สุดเนาะ เพราะว่าเด็กน้อยเนาะ คือว่าล่ะ ในเมื่อมีความหวังเนาะ ในเมื่อเฮาเฮ็ดได้แล้วสิ เฮาก็ต้องมีความภาคภูมิใจเป็นธรรมดาล่ะ บ่ว่าแต่เด็กน้อยล่ะ ผู้ใหญ่ก็คือกันนะ เรื่องนี้ ก็คือว่ามันจะเป็นแบบนั้น ในความรู้สึกว่าซั่นซะไป อันนี้นี่ทางพ่อสอนเองก็มีคำถามอยู่บนว่า อ้าว ถ้าว่าอายุบ่ถึงเกณฑ์นี่ซั่นนะ เป็นหยังคือปล่อย คือบ่บอกแต่ทีแรกหั้นนะ ประเด็นมันสิเป็นแบบนี้นะพี่น้องเนาะ แล้วก็น้องน้ำอิงนี่เป็นคนสู้ชีวิตขนาดใดพี่น้องนะ อาจารย์ภูศิวิไลเพิ่นไปเจอน้องน้ำอิงนี่ก็คือว่าน้องน้ำอิงนี่บ่มีฮอดรองเท้าสิใส่เพิ่นได้พี่น้อง ก็คือว่าวิ่งเท้าเปล่าเนาะ แข่งกับพี่ๆ จนเข้าเส้นชัยทุกฮอบเลยเนี่ย ก็คือว่า เดี๋ยวพ่อสอนสิให้ไปชมคลิปเป็นบางช่วงบางตอนของน้องน้ำอิง แล้วก็ความเคลื่อนไหว ติดตามความเคลื่อนไหวของน้องน้ำอิงคนนี้ไว้อีกคนเนาะพี่น้องเนาะ ไปเบิ่งคลิปกันเลยนะพี่น้อง นี่ก็คือเป็นบรรยากาศที่น้องน้ำอิงฝึกซ้อมเนาะกับพี่ ๆ อันนี้คือสนามแข่ง อันนี้วิ่งกี่เมตรครับ ในสนามแข่ง 800 เมตรนะครับ แล่นด้วยเท้าเปล่านะพี่น้อง จังหวัดคือเอาเลยใช่ไหม เบิ่งตามภาพกันแล้วกันนะพี่น้อง เบิ่งตามภาพเลย ว่าน้องนี่สู้ขนาดเลยนี่ ตัวเล็กนิดเดียว แต่ใจสู้เกินร้อย ครับ น้องน้ำอิงวิ่ง ผมจังหวะมา บ่เป็นธรรมดาพี่น้อง บ้านศรีวิไลหลังนี้ ถือว่า ตอนนี้เขาจี้เข้ามาแล้วลูก อีกรอบเดียว อีกรอบเดียว ใจเด็ดใจเดียว ใจกล้าหาญเบิดทุกคนเลยพี่น้อง นะครับ นับ นับ ทิ้งไปเรื่อยลูก ทิ้งไปเรื่อย ตอนนี้เบอร์ 2 ครับ ตามไปเรื่อย แต่คิดว่าไม่น่ามีปัญหาครับ น้าขึ้นไปหานับหน่อย โอ้ ไปแล้ว ดึงแขนหน่อยลูก ไม่น่ามีปัญหาแล้ว แต่อยู่ที่เรื่องเวลาครับ อยู่ที่เรื่องเวลาว่าน้องน้ำอิงทำได้ดีแค่ไหน แต่การเข้าเส้นชัยเนี่ยคิดว่าไม่น่ามีปัญหาแล้วครับ ตอนนี้ทั้งกองเชียร์ครับ ทั้งโดยเฉพาะคุณตาครับเนี่ย มายืนเชียร์อยู่ข้างสนามครับ มาเชียร์หลาน คุณตา ตอนนี้ไม่น่ามีปัญหาแล้วครับ น้องน้ำอิง มาแล้วครับ นำโด่งมากเลย ไกลมากเลยครับ ห่างกันไกลมากเลย เป็นห่วงแค่เรื่องเวลาครับ แต่เรื่องเข้าเส้นชัยเนี่ยน่าจะบ่พลาดละ เอาลูกเร็วๆ คุมเวลาหน่อย มาลูกมาเร็ว สปีดเลย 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 อีก 50 เมตร เอาเลยลูก โอ้โห ไปได้อีก ไปได้อีก ดึงแขนไป ไป ขนลุกเลยครับพี่น้องครับ เพราะว่าผู้ขนหัว ไปอีกนิดเดียว เอาลูก สปีดไปลูก ไป นับ นับ โอ้โห เร็วขึ้นมาหาน้อง ครับ นี่พลังอิ่มเอิบครับ วิ่งเพื่อปลดหนี้ให้พ่อแม่ สู้ เอาเนาะพี่น้องเนาะ นี่ก็คือเป็นเรื่องราวของน้องน้ำอิง ซึ่งว่าฉายาของเพิ่นกะน้องน้ำอิงวิ่งทะลุฟ้า คือฉายาที่ทางพ่อภูศิวิไลเพิ่นเป็นคนตั้งให้น้องน้ำอิงเนาะ ก็ถือว่าสมฉายาอีหลีพี่น้อง เฮ็ดได้ เฮ็ดได้ก็คือยานไปได้หนึ่งเหรียญทอง แล้วก็สองเหรียญเงินเนาะพี่น้องเนาะ บ่เป็นหยังพี่น้อง ถึงว่าอายุน้องสิบ่ถึงเกณฑ์ในตอนนี้ ก็ถือว่าอย่างน้อยๆ น้องก็ได้ชนะใจบ้านศรีวิไลไปทางหลัง แล้วก็ชนะใจคนเบิ่งคนชม น้องๆ น้ำอิงผู้นี้ ถือว่าเป็นแฮงเชียร์แฮงใจให้น้องน้ำอิงต่อไปก็แล้วกันเนาะ เป็นแฮงเชียร์แฮงใจให้น้องน้ำอิงได้มีแฮงผลักดัน ได้สู้ต่อไป ถึงว่าเพิ่นสิตัดสินจั่งใด กะถือว่าทางพ่อสอนเองก็ถือว่าขอเป็นกำลังใจให้น้องน้ำอิงเด้อเนาะ เอาล่ะพี่น้อง ก็ถือว่าเรื่องราวของน้องน้ำอิง พวกเฮาก็ยังสิติดตามกันไปแต่ละระยะ แต่ละระยะอีกเนาะ ว่าตอนต่อไปน้องน้ำอิงสิไปแข่งขันอยู่ไส สิไปลงสนามไส แล้วก็กิจกรรมของน้องน้ำอิงเฮ็ดหยังแด่ พ่อสอนสิมาอัปเดตให้ฟังอีกรอบหนึ่งเนาะ สำหรับคลิปนี้ก็ถือว่าขอลาท่านผู้ชมไปก่อน พบพ้อกันใหม่ในคลิปหน้าเด้อพี่น้องเด้อ เป็นจั่งใดก็อย่าฟ้าวถิ่มฟ้าวปะกันไปไสเด้อ พบพ้อกันใหม่ในคลิปหน้าเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็บ่มีหยังหลายเนาะ ก็ขอให้ท่านนั้นสุขภาพแข็งแรง อย่าเจ็บอย่าจน ปลดหนี้ปลดสินก็แล้วกันเนาะพี่น้องเนาะ สบายดี